세상의 모든 재미 마리아와 친구들. 요렇게 해볼게요. 안녕하세요. 저는 로기입니다. 안녕하세요. 저는 우맨입니다. 저희 앞에 보이시는 게 뭘까요, 이게? 뭐지? 이거는 젤리 괴물이 아니에요. 액션 게임을? 네, 액괴라고 젤리 괴물보다 액괴. 더 말랑말랑하고 물같이. 그래서 우리 갖고? 네, 그래서 액체 괴물이에요. 그래서 오늘 액체 괴물이 있는데 와, 색깔이 너무 예쁘지 않나요? 앞에서 보니까 오, 완전 빛깔 나고. 이건 무슨 색이죠? 이거 핑크. 핑크색. 분홍색이죠. 영어로는 핑크예요. 핑크. 그리고 이 색깔은 옐로우, 노란색. yellow, 노란색. 그리고 이 색깔은 다 아시겠죠? 블루, 파란색이에요. 그리고 마지막으로는 green, 초록색. 초록색. 제가 제일 좋아하는 색깔이에요. 저도 좋아해요. 파란색 좋아하잖아요. 맞다. 그래서 저희가 이 순서대로 순서를 좀 바꿀게요. 저희가 이 순서대로 차례차례 파헤쳐 보도록 하겠습니다. 자, 먼저 핑크색. 핑크색. 안에 뭐가 들어있을까요? 뭔가 들어있는 것 같은데. 뭔가 들어있는 것 같은데. 뭔가 들어있는 것 같아요. 그쵸, 이거? 네. 오, 나왔다. 뭐지? 뭘까요? 이게 뭐지? 우와. 뭐지? 자, 처음으로 나온 거는 뽀로로 마을의 비버 소녀 루피예요. 루피. 루피하고 나는 핑크색이 제일 좋아요. 핑크색이 너무 좋아. 또 뭐가 있는 것 같아. 어벤져스 아이언맨. 그래요. 좋아요. 어벤져스 아이언맨입니다. 어벤져스 아이언맨이라고보다는 아이언맨 마크 5가? 파이너? 아이언맨이요. 아이언맨. 빰빰빰. 와, 아이언맨. 이거 뭐야? 날아간다. 수영하기. 뒹굴. 딩글딩글. 자, 아이언맨하고 루피가 핑크색 액괴에서 나왔어요. 정말 멋있죠. 지금 여기가 이거 정리해야 돼. 딱 분시하고 정말 멋있는 것 같아요. 와, 최고. 아이언맨 2에서 나온 여기서 변신했던 아이언맨. 뽀로로 마을에 루피도 있잖아. 네, 뽀로로 말 루피, 비버소녀 루피. 자, 그 다음은 파란색 가도록 할게요. 블루. 여기 안에 뭐가 있어? 기대 만발. 뭐가 있을까요? 이렇게 해봐요. 이렇게. 이렇게 꺼내볼게요. 와우. 여기에서는 뽀로로 이거 설명해주세요. 이거 누구예요? 포비. 포비예요. 포비. 힘센 포비. 상디가 나왔다. 상디가 나왔어요. 상디. 오, 멋진 상디. 멋진 상디. 디아블 잠보. 야물 잠보. 이거 너무 액계가 너무 심하네요. 디아블 잠보의 상디. 여기서 한번 같이 놀아볼게요. 네. 디아블 잠보. 정하자. 와 재밌게 놀아보자. 와, 물 움직이는 게 되게 말랑말랑하면서 조금이 되게 약간 좀 차갑다고 해야 되나? 되게 느낌이 좋아요. 역시 재밌게 장난감을 가지고 놀 수 있는 방법 중 또 하나인 방법이 맞습니다. 정말 멋있어요. 블루 사파이 색깔. 블루 사파이 색깔 쌍디와 포비였습니다. 자, 그럼 그 다음 색깔로 또 한 번 더 가시죠. 왔습니다. 자, 초록색 가도록 합시다. 초록색. 크림.
거의 제가 지금 좋아하는 연두 색깔 쭉 이번에는 크롱이 나왔어요. 장난꾸러기 크롱이 나왔어요. 크롱 나고 원피스는 또 뭐가 나왔을까요? 잠시만요. 머리가 원피스. 잘려져 있죠? 잔이네. 아유 붙여줄게요. 조립용이어가지고요. 얼굴이 다 됐을 게 깁시다. 오케이 좋았어. 좋았어. 샌도류 도깨비 참수. 좋아요. 자 이제 이걸 가지고 놀아봅시다. 크롱 하세요. 크롱. 자 여기 원피스 조로입니다. 조로. 장난꾸러기 크롱. 장난꾸러기 크롱 나서. 자 함께 놀아봅시다. 쭉 뜯어서 가도록 하겠습니다. 칭 샌토류 도깨비 참수. 나는 수영이다. 크랑크랑크랑. 수영해 수영. 나도 같이 수영을 하겠어. 하지만 난 배는 걸 더 좋아하지. 야 일도류. 미안해 크롱. 수영장에다 망쳐버렸어. 안돼. 예, 괜찮아. 괜찮아. 좋았어. 자 그러면 우리 다음 노란색으로 가볼까? 어때? 그래, 좋아. 노란색으로 갑시다. 샌토류. 크랑크랑. 이번에 노란색 옐로우로 하겠습니다. 네 노란색. 더 세게 눌러야죠. 좋아요. 오, 뭐가 들어있을까요? 못 보셨겠죠? 네. 자, 먼저 뽀로로 친구들에서는 뭐가 나올까요? 뽀로로가 뽀로로 주인공이 나왔어요. 뽀로로. 주인공 루피가 나왔다. 또 원피스의 주인공 밀짚 모자 사나이 루피 쌍. 자, 루피는 기어 세컨드, 게틀링가, 제피스톨, 고무고무노 여기 기술을 쓸 수 있죠. 자, 한번 놀아보도록 하겠습니다. 아니, 내 모자가 없어졌어. 이럴 수가. 나의 모자는 나 잃어버리지 않는다고. 여기 뭔가 액체괴물 같은데 물 같기도 하고 되게 말랑말랑해. 물 같아. 오예. 근데 여기 되게 느낌이 좀 이상한데. 뽀로로, 너 다리가 빠진 거 아니야? 루피 할래요. 안 되겠군. 나의 초능력 고무고무 열매를 발휘해야 되겠어. 고무고무노. 야! 구했다. 우리 역시 주인공답게 운세가 좋은 거 같아. 좋았어. 주인공의 역사를 이어나가자고. 예. 자, 돌아왔습니다. 자, 오늘 다 색깔별로 다 가지고 놀아왔는데요. 노란색, 초록색, 파란색, 핑크색 이렇게 4가지 색깔로 다 구워봤는데 오늘 어때? 정말 10개를 가지고 정말 말랑말랑 진짜 재밌었나요? 다음에도 더 재밌고 여러분들의 많은 사랑과 댓글, 좋아요, 구독 눌러줬으면 좋겠습니다. 댓글 많이 달라지면 좋겠어. 댓글이요? 구독을 많이 눌러줘야죠. 구독하고 댓글, 네, 좋아요까지. 자, 여러분의 많은 관심 부탁드리도록 하겠습니다. 자, 그러면 저희는 더 다음 재밌는 영상으로 돌아오도록 하겠습니다. 안녕. 에que 세상의 모든 재미 마리아와 친구들 여러분 구독해주세요.